ఎక్కడే కానీ జీసస్ నేను దైవం అని కానీ, లేక నేను హెడ్ అని కానీ, నేను పవిత్రుడని కానీ, నేను గురువు అని కానీ తాను ఎక్కడా చెప్పలేదు. Nowhere Jesus ever stated that he is God, that is head, or any such statement. God is my father. God is my father. My father, father, father అని ఫాదర్ కిందనే బోధిస్తూ వచ్చాడు. He went on praying to his father, repeatedly saying, Father, Father. కనుకనే అతని యొక్క తత్వం చాలా పవిత్రమైనటువంటిది. All his nature, attitude is so sacred. ఏకత్వాన్ని అనుభవించడానికి తగినటువంటి మార్గమునే బోధిస్తూ వచ్చాడు. He has shown the path to experience unity. అతని భిన్నత్వానికి ఏమాత్రమూ అవకాశం ఇవ్వలేదు. He never gave scope for diversity. కానీ ఎక్కడ పోయినప్పటికీ నేను దివ్యత్వమే దివ్యత్వమే అన్నాడు. Everywhere he stated it's only divinity that exists.